ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានៅពេលដែលលោកភរិទោសៈកើតឡើងវាតែងតែមានមោហៈសម្បយុទ្ធប្រកបជាមួយចនិចហ្នឹងវាអញ្ចឹងអាហ្នឹងខ្ញុំកណ្ដាលច្បាប់ហ្នឹងសំដែងបញ្ជលសិនសំយន្តសិសេប្រែប្រពុទ្ធភាសិតដែលព្រះអង្គទ្រង់ត្រាស់ឆ្លើយសំណួរដែលសួរថាព្រះអង្គទ្រង់គង់នៅជាសត្វតែឬនោះណាព្រះអង្គទ្រង់ឆ្លើយហ្នឹងយើងគួរសិក្សាណាហ្នឹងអញ្ចឹងខ្ញុំកណ្ដាលច្បាប់ហ្នឹងចង់បញ្ជាក់អញ្ចឹងណាចង់បញ្ជាក់ថារូបសម្លេងក្លិនរសផលថាតៈហ្នឹងដែលត្រូវការណាស់ដែលប្រាថ្នាណាស់ហ្នឹងដែលចង់បានមកហ្នឹងនឹងគួរតែយើងពិចារណាឲ្យឃើញទៅតាមសេចក្តីពិតដល់អញ្ចឹងទៅវាអាចកាត់នៅលោភៈហ្នឹងបានហើយពីព្រោះតែកាលណាបញ្ញាវាចម្រើនឡើងដោយការពិចារណាវាអត់ប្រកបជាមួយលោភៈទេហើយតែយើងអត់ពិចារណាអានឹងមោហៈនឹងវាចេះតែចម្រើនទៅលោភៈក៏វាចម្រើនទៅតាមនឹងដែរតាមពិតវាអត់សំខាន់អីខ្លឹមសារអីទេទេហើយនោះយើងសឹកតែចង់បានសុខប៉ុន្តែវាអត់ដឹងថាសេចក្តីសុខវានៅក្នុងសេចក្តីស្ងប់ទេហើយតែស្ងប់ស្ងប់ដោយសារអីស្ងប់ដោយសារអីស្ងប់ដោយសារសិលស្ងប់ដោយសារសមាធិស្ងប់ដោយសារបញ្ញាស្ងប់ដោយសារចម្រើននៅគុណធម៌កុសលធម៌ហើយចូលរូបសម្លេងខណ្ឌរោផថាពៈហ្នឹងហ៎អ្វីដែលយើងឆ្លាញ់អ្វីដែលយើងចង់បានអ្នកនឹងនាងនឹងតើវាជាសិលទេជាសមាធិទេជាបញ្ញាទេដែលអន្តះសាប្រាថ្នាត្រូវការចង់បានមកនោះហ្នឹងយើងនឹងវាបានត្រឹមតែថាអណាបានគេឆ្លាញ់ខ្លួនឯងនឹងវាមិនអន់ប្រមាណទេបានគេឆ្លាញ់អស្ដីប៉ុណ្ណឹងទៅដូចជាសំខាន់ណាត្រង់ដែលបានគេឆ្លាញ់ខ្លួនឯងដូចជារកយកអីមកព្រៀបទៅមិនបានទេហ្នឹងក្រាន់តែជាចិត្តឆ្លាញ់ហ្នឹងតែវាសំខាន់អីក្នុងចិត្តឆ្លាញ់ហ្នឹងដែលយើងបានចិត្តគេហ្នឹងហ្នឹងក្តីឆ្លាញ់ហ្នឹងវាមានទុកទោសច្រើនណាស់ហើយវាជាបច្ច័យនៃក្តីខំក្រោធសពគ្រប់ប្រការហ្នឹងវាជាបច្ច័យនៃការព្យាបាទបៀតបៀនសពគ្រប់យ៉ាងទាំងអស់ណាទាំងហ្នឹងវាកើតមកពីក្តីឆ្លាញ់ហ្នឹងហើយចឹងហើយដោយជាញាតិញោមអីដែលមានក្រុមគ្រួសារភិយាស្វាមីអីហ្នឹងក៏គួរបណ្ដោះបណ្ដាលនៅមេត្តាចិត្តគួរបណ្ដោះបណ្ដាលនៅការយល់ចិត្តគ្នាឲ្យច្រើនទៅច្រើនទៅតាមរយៈនៃធម៌អាចក្នុងពុទ្ធសាសនាដែលយើងបានស្ដាប់បានរៀនកុំបង្អែបង្អង់កុំបណ្ដែតបណ្ដោយដើម្បីឲ្យបានជាឧបនិស្ស័យសម្រាប់ថ្ងៃនេះទៅថ្ងៃស្អែកថ្ងៃស្អែកសម្រាប់ទៅខាងស្អែកខែនេះសម្រាប់ខែក្រោយឲ្យវាមានឧបនិស្ស័យហើយនឹងបានសន្សំចូលទៅរកវិវេកធម៌ដែលស្ងាត់កាយស្ងាត់ចិត្តនឹងបានទទួលនៅសេចក្តីសុខដែលកើតមកអំពីសេចក្តីស្ងប់ចិត្តត្រូវបណ្ដោះបណ្ដាលនៅគុណធម៌សម្បីរស់នៅជាមួយគ្នាត្រូវរៀនឲ្យបានដឹងចិត្តគ្នាដោយមេត្តាដោយករុណាយល់ដោយបំណងយល់ដល់អធិស្ឋៃម្នាក់ម្នាក់គ្រប់គ្នាកុំចិត្តតែបង្ខិតបង្ខំចង់ឲ្យអ្នកដតីនឹងឯងយ៉ាងនេះបង្ខិតបង្ខំចង់ឲ្យអ្នកដតីនឹងយ៉ាងនោះអញ្ចឹងយើងត្រូវរៀនឲ្យយល់អញ្ចឹងណាទៀតដើម្បីបាននៅសេចក្តីស្ងប់ចិត្តអត់ទេតែកាលណាយើងនៅតែក្នុងគំនិតចង់ឲ្យអ្នកនេះយ៉ាងនេះចង់ឲ្យអ្នកនោះយ៉ាងនោះកុំសង្ឃឹមថាបានសេចក្តីស្ងប់ចិត្តឡើយអ្នកដែលមានសេចក្តីស្ងប់តតយល់ពីសន្តានរបស់មនុស្សម្នាក់ម្នាក់ដែលម្នាក់ម្នាក់ប្រព្រឹត្តទៅតាមសន្តានរបស់ខ្លួនអត់បន្ទោសគាត់បានទេពីព្រោះរឿងសន្សំសន្តាននេះវារាប់អនេកជាតិមកហើយអត់មានបន្ទោសគាត់បានទេហ្នឹងម្ល៉េះហើយទៅត្រូវប្រព្រឹត្តទៅតាមសន្តានហើយយើងបានទូមានយើងបានរំលឹកយើងបានប្រាប់យើងបានអប់រំអញ្ចឹងទៅមិនមែនថាយើងមិនរំលឹកយើងមិនប្រាប់យើងមិនអប់រំទេណាប៉ុន្តែរឿងសំខាន់គឺយើងត្រូវតាំងនៅក្នុងបញ្ញាទល់គ្នានឹងសច្ចធម៌ជាប្រយោជន៍អប់រំទូមានខ្លួនឯងហ្នឹងមិនមែនយើងចេះតែអប់រំអ្នកដទៃដល់ទៅអប់រំទូមានគេមិនបានតាំងកើតទុកក្តៅក្រហាយខ្លួនឯងមិនស្ងប់ខ្លួនឯងនោះមិនមែនអញ្ចឹងទេព្រោះមនុស្សយើងវាច្រើនតែអញ្ចឹងចង់បដិសេធគេចង់អប់រំគេដាស់ទឿនគេហ្នឹង
ให้ดอกแต่ปัดได้เกมันบ้านอบรมเกมันบ้านกันตังกัดตกรายกับหายส่วนไอเนี่ยนั่งจังเรื่องนั่งยังเตยแต่ตังในขนมสักจะโทได้ปัญญาเคยทักการผูกประตูในบกเกอร์มาเนี่ยนั่งเราจะตามสันดานเรียงเรียงคลื่นยังดังแต่นั่งผูกประตูนั่งเข้าพัวเข้าหินในให้กระหอกได้บาดเจ็บก็ได้ยังรำลึกได้เตือนแต่บ้านจะกาล้อจะทำมาเตือนเราบางยังบางเป็นบางเต้คอมพลีทอัดรุ่มตัวเมียนเจ็ดแต่บกคลื่นตั้งในขนมสัจจะทัวได้ปัญญาไอ้เคยทักการผูกประตูในบกเกอร์มาเนี่ยเราจะตามปัจจัยนั่งเองปีโปรไปอัดเมียนบกเกอร์เลยนะเตี้ยกลางปีจับเจ็ดสักรูปไปไอ้จับเจ็ดสักรูปไปบกประตูตามปัจจัยในจัดเจตสักรูนุกนุกเองอันนั้นเตยแต่ตั้งในขนมอะไรนั่งไอ้บ้านโชไอ้จอบมันเตียงกับไม้กับเอลกับไม้เคลียดกับไม้พลอดนะนั่งแต่เช่นที่กับไรนั่งกับไรรวบสังกัดบ้านกับไรกับหายไอ้ปะไรเกย์เหมือนบ้านปรับเกย์เหมือนบ้านนั่งไอ้ปรับเกย์เตยเกย์เหมือนเฟอร์ตามไม่แต่เกย์นั่งเสียมกรอนเกย์เหมือนเฟอร์ตามไม่เกย์เสด็จเกย์ต่อเกย์ต่อมาที่นั่งตั้งคังตั้งเฉลาดนั่งยังจังยังมันไม่สับใจเนี่ยมนุษย์คอยต้องเอากรุบกระละเจสะเดนั่งปัญไตเรื่องสำคัญคือเนี่ยล้วนยืนนั่งจังจะมวยมนุษย์จะเจจะมวยมนุษย์รั้งอันนั้นมันเงยไอโยชเนี่ยเด่นน่ะได้คนละโทษได้สิ่งใดละอ้อนั่งเรื่องมันเจแต่เนี่ยมนุษย์รั้งมนุษย์จะเจเฮในเรื่องสำคัญนั่นได้เนี่ยล้วนไอไอ้มนุษย์จะเจ๊มนุษย์รังระบังตะตามเจียสไรมันละอระบักลวนนั้นปัดเมนแต่ชื่อเยื่องได้เจียมนุษย์ละอเนี่ยปรับเนี่ยรุมลึกเนี่ยได้เตือนปั่นแต่ก็กองแต่จังเพย์ระบักลวนเนี่ยนั่งวิบัติอันไรเพย์มักดาลนั่งเวอัดเนียนไอ้เช่นเตยกาเต้นั่งเนี่ยได้จะเจริญมันโปร่งกายปลายปีกาปกปิดเข้าโควิดนี้นะมันโปร่งกายปลายมาปกปิดละอ้อยบานเตรมเตยตามโทตามวินัยประตูโทประตูวินัยนั่งนั่งคือประกอบเจริญจมพัวเพย์วิบัติระบบครูนแต่อำเภอกรรมนั่งไอ้บานตอบสนองมาคือมันอาจยุ่งเนี่ยอำเภอกรรมแต่บานประเทศไทยเอาพอมาลงเตะไตแต่ตัวในเพย์แต่ตัวในวิบัติแต่ตัวในอันตรายแต่ตัวในตกนั่งยุ่งเนี่ยหัดบานเองนั่งดิฉันเองกูอายุเรียนกาลนาแต่วันจมพัวเนี่ยได้เจ็บเจ็บเรื่องรูปมันโปร่งประเทศตามทัววินัยนู่นเป็ดเมนแต่ชนิดยังอย่างนี้มวยอย่างนกมวยปัญไตนังจังสกัดตกจังบัดจังเพยได้หมกดาวพลวนขณะนั้นยำประกาศนะยำแบบนั้นรีบรับเชื่อมตีโตในกามศพได้เป็นนำเอวเมียนบิดบัดศพรุกต่างอ้อนนำเอวชลประกายต่อเต็งกับจักนั่งให้นำไอ้ห่วงไห้เด่นน่ะแต่สลายห่วงไห้เนี่ยลูกเพะตันหาเรียกเกะนวลติเรียกเกะเนเปลเดยังบ้านเนรบจิตีสลายตัวเชี่ยวบัดทอกระไดตัวเชี่ยวบกเกลือกระไดยังกระเมตาอาไว้แต่ยังบ้านเมาเนาะบัดทอกเนาะบกเกลือเนาะเวียนเพื่อไอ้เจ็ดยังสงบบ้านเด้อาเต้เต้นเวียนได้จำรานแต่เอาสิกระไดของว่าใครเราไปปลอดที่นี่ใครเราไปใบบัดเตยบัดบังเตยดอยปากกาณานาไอห่วงไฮใครเราเนี่ยเตยกันตามนั่งห่วงไฮใครเราเนี่ยนู่ไอชกสลังยืนเตยสลังเนี่ยเตยห่วงไฮจังนั่งดังจังเตยเวียนได้สิกระไดขดายกับนั่งสัมไปไอเคยถ้าเราบอกแต่ยืนสลังนั่งชกเจ็บเจ้าบ่นเจ้าก็ซาเจ้าคนเนื้อทัวแต่ตีบมพอดแต่ยังบานแต่บ้านลูกแมวนั่งตาเอายังเมียนแต่ได้สงบได้หรือเต๋ยังรถโต้ไอ้ก็เคยพ้องนั่งเตียนไปยังมันรถโต้เต้เวชจะจอบจิ้มเปียเต๋เวชจะเคยทำละอ่อเต๋มันดังจะละอ่อกันไรหนามันดังจะทำบานเมานั่งโยมาเถื่อย
ขนมกระบะได้ครูนไอ้สลันนะขนมถ้าภาษานักวิเศษนะรูปก็ได้สำเร็จก็ได้คลันก็ได้รกก็ได้พับขับเปะก็ได้แหน่งก็ได้แหน่งก็ได้มันนั่งจะถ้าละอ้อนนะวิเศษนะขนมถ้าครูนไอ้บานเรานั่งสุธาบานไอ้ไปยาวในกาบานนั่งแบบบานตรองแน่รู้ตัวอัดเทินแบบอัดเมียนแบบเตยจังนั่นนะเด่นนั่งแบบเตยจังเตยนั่งไอ้บานจะตีปังไอ้ในขนมวัดแต่ซองซาได้ประกอบด้วยพีดาวเป็นลึกนั่งอัดเต็มจังบานลูกยืนตัวจะกรมครูซาเพียร์สวามีก็ได้จะเม็ดแต่โทจะเงียดแต่โทศึกษาเรียนโสดจะมวยคะแนนยังเตรียมเอาเยอะจดจดคะแนนจะได้เมตตาเยอะจมพัวเชียร์ใส่นั่งให้โปร่งเพียงแค่ขนมคนละทั่วคือสิ่งใดหล่อดำไปไปช่างจะมวยนั่งเกล้าเรียนเรียนขลุ่นกำจับใบไปช่างนั่งแค่กำจับใบชโลนั่งแค่นั่งเยสฟาไม่ไอ้นั่งกระได้คือกระตังในขนมกายโยจัดแค่โยละเชียร์ใส่แค่นั่งเติมนอนไอเมียนสิ่งใดสอกสารบานเวงง่ายใจเต็มบัจจักกับปิศาลแค่นั่งแต่ปัญญาดอยเรียกเกะดอยตำนะฮะอัดเมียนกาศักษาอัดเมียนกาอัดรุมเด็กคนเด็กโถอัดไฟรบจิมในดังมาด่าล้วนเต้เวียอัดบานสลังในยูเต้ให้ก่อเวียจุปเตะในสิกได้กระไรกระหายแต่เรื่อยเรื่อยนังเองโปรเจกาห่วงหายนังห่วงหายจอดแรงจอดแรงก็ฉลุปกายก่อเต็งเนี่ยเต้จนกาโกนปีโกนใบก็เล่นเล็กเนี่ยใบบะเนี่ยไปแต่เล่นเล็กเนี่ยเฮ้ยกรำเครียครูซาน้องครูซาหนังเอ็งเดินเรียนสับเพียบกรำเครียมันบานละอ้อเต้ยังใจกัดกูดาโกนใจนะจ๊ะแต่เยสว่าไม่ไอ้ได้ได้บานเครียเฮ้ยเนาะใจกัดกูดาโกนใจก็มีใจติดต่อเต็งเล่นเล็กเนี่ยให้ดำไปก็เอาเงินการเล่นเล็กเนี่ยแล้วตอนจะสลบสลัวเนี่ยนั่นเองสำหรับสำหรับเชียร์ใส่เนี่ยเต้จบกัดติโยเกชมุกวงตระกูลกัดติโยเกชมุกกรมครัวซาตกมุกหมดไอโกนใจมันยังกัดกูอ่านดูครัวสังครัวดาโกนใจนั่นเองกาใบบะเนี่ยกาเลงเนี่ยคือเนี่ยโดยปากกายันในมวยยันนู่มวยโดยกับพ่อเขาสมสกุลเวรมันเมินนึกทำแต่จะมวยไม่เออปนังเนี่ยเวรมันเมินจะกาสมสกุลแต่จะมวยไม่เออที่นั้นเวรชรุกเละโจเตอร์ดอยโกนชายผ่องได้แต่เตยอับเอาดอยกาเซ็งเซ็งจึงกาโกนกับปงแต่ศึกษาเรียนโซ่แต่เตยโคชมาได้เรียนชกชลาชกปากกายอ๋อเองจังเตยนั่งนี่มาปีไอ้มาปีโตนี่สิกระไดสลังนั่งไอ้ได้เยอะมันสวายโรคคนละทัวมันสวายโรคสิกระไดละอ้อกาเจดังนั่งไอ้หมกดักน้องครูนพองติดแต่ปีเรื่องแล้วบอกได้ครูนสลังเป็นเจ็ดนกนั่งจะกาเป็นเจ็ดเคยทำเวียนเวียนโตชราญางนะเตียงเตียงในขนมสับเพียบเจเนะครบครองเตียงได้ในขนมเพียบเจเนะบุกนั่งกระได้เอาแต่ปัญญาปัญดาไอ้เอาแต่ในยูยูตื้อเวียดอำนาจเวียครบสังกัดสันดานในเจ็ดบ้านเวียดดักนอมกาปรดกายจ้าเวียดดักนอมกุมนิดเอาเกิดตื้อแต่ในขนมเรื่องอักษรเอาเกิดตื้อแต่เฉลิมวิญญาณนั่งในโลกเพื่อเรียกเกะนั่งในได้ปัญญาในการช่างบ้านนั่งคือจิตกาบัดบังในคนดำไหลขนมขลุ่นอ่ะสัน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 ตีโดยเจริญตึกขนมขอมทะลุขยันนั่นเลยอ๋อตาใหญ่ในคนดำไรในได้ละอ๋อในได้สับเต็มเซนุน่ะจังเกิดไรนั่นเดี๋ยวจะเครื่องขัดได้สับกรอบยางเต็มเครื่องขัดได้ยังเกิดเมื่อสตรีทางไกลมันเป็นหมอกเบียดเบียนไอ้ยังโดยเจริญสตรีทางขนมเตยทางขนมนั่งเดี๋ยวเบียดเบียนต่างยุบต่างไงเดี๋ยวเบียดเบียนชอบปนต่อที่อัศร์สรานนี่นะเด่นเวทเฟอร์ไอ้มันสกเวทเฟอร์ไอ้มันสงบเวทเฟอร์ไอ้ตรีกาปัฒนาเวทเฟอร์ไอ้กงวอลนั่งจังน่ะเวทเฟอร์ไอ้กงวอลสับกรอบเนปเปิลตรีกาปัฒนานั่งไกลโลไปเหมือนบานไอ้ดอกตะบานเมาเฮ้ยถ้ามันไม่ละนั่งใช้เจ้าจังเตยเด็กความปรังไอ้บานที่มุนมาเนาะอัตยาวจังเตยนะเด่นนั่งอัตยาวจังเตยดอกตะเปบานเนาะถ้ามันไม่ละนั่งนะไอ้นอกตะเวงเตี้ยได้อันนี้มันติดเตยอันนู้นมันติดเตยมันเราให้เชื่อเรื่องอันเตี้ยสา
นั่นนี่จะการสัมได้เคยค่ะกิเลสตัณหาเนี่ยเวียเบียดเบียนเวียเบียดเบียนสัตว์โลกยังนั่งยังตายังในมันเคยโตในกิเลสตัณหานั่งยังนาทีเตยยังเตยแต่เคยนะเด่นนั่งเตยแต่เคยไปสิกรีเตยกาปัตนานั่งแต่กาลามันบานโดยกำนองปัตนาเวียกายเตยจะจ่าคังกราวเวียเตยจะเรื่องอ่ะกระเซงเซงมันก็ว่าสิ่งใดตระการปัจนาโลกเพื่อสิ่งใดสลังนั่นเป็นน้อมเอาจำรานเมียนเนี่ยน้อมเอาการลังในสิ่งใดประกันขนมถนะขนมเวขนมอายุขนมทรัพย์สมบัติขนมเนียมตะโกนขนมเชียดกำนัลไอ้สับครบตรงอ๋อหรือการแต่เฉลวยขึ้นในหลังโลกเพื่อนั่งเฉลื่องขดายเป็นน้อมเอาขังกราบการลังเตยเฉลมนุกได้ปลายการเป็นการนั่งหลังต้องสมัยปีออกดักขมาอย่างเตยเพลิงใช่เป็นซองคางแล้วเตยเป็นละเลยหมดเป็นละเครื่องใส่มองตรองกันดาจับเหมือนบ้านปลายกาเหมือนกาปลายเช้าเลยก็น้องปริศนาสารนั่งจังเตยหรือก็ไปอังตรองสัมได้ถ้าโดยจะกับมือเตยไอ้เตยถึงเตยเป็นตัวแบบโฮเชียมแบบโฮตักระเงยอย่างนั่งกระไดคราวนั่งแบบปริไปโดยจะกับมือปะเองเตยนั่งคังไอ้ปะเองติดนั่งเชยชาไอ้ปะเองติดนั่งงงเงาะไอ้มันนั่งจะถาบานไปยาวไอ้นั่งการเมาปีไอ้จังการเมาปีมันวักหัดการเมาปีมันอบรมการเมาปีมันปรังตูเมียนครัวนั่งไอ้จังนะให้ความปรังสลับโพเรียนทัวบานไปยาวไอ้บุญดำไทยชนะไม่เบื่อนั่งแต่ทำใบมันพร้อมสักจังปะเองติดโหเชียมโหตึกงี้ไอ้ล้อนะเชียมตึกงี้นั่งกับเป็ดกับฟอสเมาครบนั่งมันจะเพิ่มคนไอ้เนี่ยเท่านี้นั่งจังด้านทางไปแต่เมียนกาวักหัดเรื่อยเรื่อยอบรมเรื่อยเรื่อยเต็มตกเตอร์เฉลิมเนี่ยนั่งอันนัทธาตอมแต่บางบอกดอลนู่ไอ้จำรานแต่ได้กุนไอ้จำรานแต่ได้ปัญญาวิ่งจำรานแต่ได้กุนจำรานแต่ได้ปัญญาคือสักษาจำพวกไว้ไว้ได้บานบอกดอนนั่นเองเคยจะเชื่อบอกติดเคยจะเชื่อสัจจะโทไอ้บางยังมันสักษาบักหัดอย่างนี้เต้อเมียนไงตรัสดังสัจจะโทเต้บางยังตุ่มนอกนั่งสัจจะโทได้เชื่ออันเด็ดหารำนั่นนะได้มันเป็นจับยังนั่นยังตุ่มนอกไอ้เอาไว้แต่เป็นจับตรัสเชื่อใช่เวลาอเมียนจำรานปัญญาสมาได้ไอ้เต้เวลาจำรานโลกแผลมันร้อยโมฆะระโหดเต็มเตียงระบาดได้เป็นเจ็ดเตียงระบาดได้ต่อเจ็ดเตียงระบาดได้กระดากระดานั่นก็โมหะได้เนื้อจำรานโมหะระหดจมูกนี่นั่งระบาดปิดแต่บานหมดดอกชีวิตเนาะตาหนังเมียนปัญญาณนั่งบานเคยสัจจะโทสัจจะโทนั่งคือใส่ใส่ได้บานหมดดอกชีวิตนั่งสัตย์สัจจะทั้งอ๋อนั่นเตียนได้บอกว่าบานบังหายเตยจะไปหาอะไรเยอะนั่งเหมือนเมียนใส่นายเนาะใครจะตีรูปสำเร็จเป็นรูปภาพตะเปะได้บานหมดดอกนั่นเตียนนั่งเจริญร้ายขนมจีบดังไอ้ประกอบแล้วจีปะระมัดตะทู้จีรู้จีเวทเนียจีสัญญาจีสังขารจีวิญญาณแต่ขนมก็ได้กลายก็ได้สัตว์จีปะระมัดสัจจะจีตุกสัจจะจีสมุติยะสัจจะนั่งจังการได้อบรมปัญญาตัวขณะนั้นสุภีเวปิดนั่งจังเต้นครุฑยานขนมจีบดก็ยังเรียนสดรอทั้งไงเด่นยังเรียนสดรอทั้งไงจำรานกาเช็คดังคือปัญญารอทั้งไงจะมุ่ยคะแนนนั่งไปไว้ได้บ้านหมดดอกชีวิตนั่งเองยังเหมือนเมนเช็ดติดจ้องบ้านเลยเราบอกได้เป็นจัดแต่นั่งโน้ตเต้ยโยมาเถอะเราบอกได้เป็นจัดได้อดบ้านปัญญาอดเมียนจะได้สงบซ้อนเด่นนั่งไปแต่เพียครูนะนั่งไปแต่เพียครูนะเหมือนเมนเงี้ยนะปุ่นเด็กไปได้สลังจะการโมหะเดี๋ยวอดเมียนปัญญาไอ้เติร์นเลยจะมุ่ยจะได้สลังเช็ดติดครัวเช็ดเพียซาเช็ดติดจ้าหรือนะเช็ดกึศกูรุมลึกได้เตือนไอ้จะมุ่ยนั่งโลเพะนั่งอดแต่เมนโลเพะโมหะปุ๊บสามยศจะโทสหเชียจะโทปรมคณีอดมนอดกราวีจะเต็มไอ้แต่ปัญญาปัญญาอย่างนั้นเวบงเวเนี่ยเคยหนาอดคลำซาซ้อนแต่เขียนคลำนำเอาในตุ๊กโตเหมือนงอกเหมือนซอกซอกเคยทำไปปัสสาวะไปใส่ริคลำคลุนไอ้เนี่ยนะหนึ่งเตรียมอ้อถ้าบ้านสมในระบบสำคัญนะหนึ่งบ้านในระบบอะไรสำคัญนะเพย์พลุยคลายโลกเกิดดาวมันจะตีนอ้อเวสำคัญระดับคลุนไอ้เนี่ยปัญญาดอกกึศกูโรคลำซาถ้าตายไปสำคัญตรงนั้นได้บานเมานั่งนั่งรวมแล้วจะเต้นเอาไปเคยทำไปสำคัญตรงนั้นบอกได้ยังสลังจับเปียจับรายการปัฒนาจังบานนั่งตาเบียนน้อมเอาการศึกได้สกสงบจำรานลายจำรานลายเต้หรือก็เบียนน้อมเอาในศึกได้ของวายเบียนน้อมเอาในศึกได้กระไรกระหายนั่งยังใจแต่โรคเคยนะนั่งจัง
นียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา